หลังใส่เสร็จแล้วกะมาถ่ายเบิ่งเด้อจ้า จุลินทรีย์ที่บำบัดน้ำที่ใส่ลงไป กะสิใสแบบนี้เลยเด้อจ้า น้ำที่แบบมีฝุ่นๆ แหน่จักหน่อย เดี๋ยวสิพาไปเบิ่งทางพุ้น อ่างพุ้นพร้อมจ้า อ่างซุมนี้กะสิเป็นแบบนี้ล่ะจ้า ที่ใส่ลงไป จุลินทรีย์บำบัดน้ำ การบ่ให้น้ำเสียน้ำเน่า ให้ปลาแข็งแรงจ้า บ่ให้ตาย แล้วกะอ่างนี้พร้อมจ้า อ่างนี้กะสิไคแหน่เด้อจ้า เพราะว่าเพิ่นมีขี้ไคลน้ำหลายกว่าหมู่ กะสิดีขึ้นแหน่จักหน่อย บ่ค่อยใสปานใด อ่างนี้คือกันจ้า กะสิใสแหน่จักหน่อยจ้า กะสิใสงามแบบนี้ล่ะจ้า บ่แม่นจักหน่อย ใสงามแบบนี้จ้า ส่ำนี้เด้อจ้า